아 제발 길순이가 사랑이가 오늘 길순이를 갔다가 앙앙 거리네 아이고야 밤으로 온다고 못 오고를 한다 행복아 참 이리 또 와 와 또 길순이한테 와 또 갈라꼬 아줌마 그리 좋아 아줌마 좋나 아줌마 식은땀이 난다 이보래 아줌마 그리 좋나 아하 참 이보래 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 아줌마 그리 좋나 이보래 아줌마 그리 좋아 응 아줌마 식은땀이 난다 식은땀이 힘이 없어서 응 식은땀이 난다 안됯 sen 보가 총선 넌 아줌마 좋나 비비고 앙태고 난리라 비비고 엉태고 난리라 비비고 엉태고 난리 magnan다 아줌마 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 땅을 팔까 땅을 팔까 행복아 행복아 그리 좋아 비비고 엉태고 길서이 봐라 길서이 사랑이가 너 때문에 저 산에 지금 집 앞자리에서 지금 비비고 돌리고 분이 안풀리는가 비비고 돌리고 해산다 아줌마 거기서 뭐하여 빨리 온나 이렇게 한다 사랑이가 복아 복아 사랑이가 빨리 올라오란다 비비고 돌리고 해산는다 너희들은 사랑이가 비비고 돌리고 하는데 너희들은 아줌마 아줌마가 좋아서 옆에 붙어갖고 뭐하노 너희들이 뽀뽀할래 뽀뽀하나 뽀뽀하나 응 언건히 좋으면서 깡언거린데 은근히 좋으면서 응 응 응 응 응 응 고맙습니다.